ހަފްތާގެ ވާހަކަ. ތެޔޮ ފެންލެވޭ ހިނދު މާބަނޑުން ތޮޅެމުން އެދާއިރު ހީވެޔޭ، ހެޔޮކަމުގެ ތިލަފަތް ބަރުކުރާ، ހެވަކަށް މިދަރިފުޅު ވާނެޔޭ، ހެޔޮކޮށް ހިތާ މަރުވެސް ބަލާ، ހޭ ހަންފަށެއް ކޮށްދޭނެޔޭ. ހެޔޮވާނެތޯ އެހެނަސް މިއީ ކަންތައް ހިނގާ ހަމަ އާދައޭ، ހެޔޮވަރުގެ އިސްކޮޅަކަށް ތިމާ ދެމިލާއިރަށް ބުނެ އަނގައޭ، ކެޔޮގަނޑު ކަނޑާލީމާ ގަހުގެ ދެން ބޭނުމެއް ނޯންނާނެޔޭ. އާދެ، މިހާރު މި ގެނެސްދެމުން ގެންދާ ރީތި ވާހަކަ މަންމަ މިދިޔަ ރޭ ނިންމާލި ހިސާބުން ފެށިގެން ކުރިއަށް ދާނަން. އާދެ، ޝަރީފާ ކިޔަން އިން އެ ލަވަޔަކީ ކޮން ލަވައެއްކަން ބަޝީރު ހަސީނާ ކައިރީގަ ބުނީމަ، ހަސީނާއަށް އެ ވީ ގޮތް މިދިޔަ ހަފްތާގަ ތިޔަބޭފުޅުންނަށް ވެސް އިހްސާސް ކުރެވުނު. އާދެ، މިއީ ވެދާނެ ގޮތެއްކަމަށް ބަޝީރުގެ މަންމަ ވަނީ މާކުރީގަ މަރުވެފާކަމަށް ބަޝީރުގެ ފަރާތުން އެނގިފާ އޮތުމާ، ޝަރީފާ ކިޔާއުޅޭ ލަވަތަކުން ހަމައެކަނި މިރޭ، ހަމައެކަނި މި ލަވައިން ބަޝީރަށް އެހެން ވުމާ، ދެން މިހެން ގޮސް މިކަހަލަ އެތައް ސަބަބުތަކެއް ހިތަށް ވަނުމާއެކު، އެއީ ވެދާނޭ ގޮތެއްކަމަށް ޤަބޫލުކުރެވި ލަތީފާވެސް ފިނިވެއްޖެ. އާދެ، މިހިސާބުން ފެށިގެން ކުރިއަށްދަމާތޯ. އަދި ވަރަށް ކުޑަކުޑަ އޮޅުމަކުން މި ކުރެވުނު ކުށް ހީއަށްޓަކާ ބަޝީރުގެ ކިބައިން އޭނާ މާފަށް އެދިއްޖެ. އަދި ހަމަ އެރޭ ލަތީފާ ގޮސް ޝަރީފާ ކުރެން އެ ވާހަކަ އަހައިފިއޭ. އެއީ ކޮންއިރަކު ކާކު ދަސްކޮށްދިން ލަވައެއްތޯއޭ؟ ޝަރީފާއަށް ހަމަ އެ ލަވަ އެހާ ރީތިތޯއޭ؟ މި ވާހަކަ އަހާ އޮޅުންފިލުވުމަށްފަހު، އެ ލަވަޔަކީ ބަޝީރު ކުޑައިރު އޭނާގެ މަންމަ ކިޔާދިން ލަވަކަމަށްވެސް ބުނެދިނެ. އަދި އެ ލަވަ އިވިގެން ބަޝީރަށް ވީ ގޮތުގެ ވާހަކަވެސް ޝަރީފާ ގާތުގާ ކިޔާދިނެ. އެރޭ ޝަރީފާ ނިދަން ގޮސް އެނދުގާ އޮށޯއިންއިރު، ފާތުމަވެސް އޭނާ ނިދާ އެނދުގާ އޮށޯވެލާގެން އޮތެ. ޝަރީފާ އޮށޯވެފާ ބޯ ހިއްލާލާފާ ހީގެންފިއޭ. ފާތުމާ މިރޭ މަރާ ވައްޓާފި. އަނެއްކާ ކީއްވީ؟ ވީކަމަކީ ވަރަށް ގޯސް ކަމެއް ކުރެވުނީ. އަހަރެން ހަސީނާ ނިންދަވަން އުނދޯލީގަ އިނދެގެން ފާތުމަ ދަސްކޮށްދިން އެއްކަލަ ލަވަ އަޑުގެ ކޮޅަށް ކިޔާ ނެގި. ކިޔަނިކޮށް އޭގެ ދެކަނބަލުން ކާރުގަ ދުރުވެ، ކާރު މަޑުކޮށްލައްވައިފި. އަހަރެން ވާ ހީކުރީ ބަޝީރުމެން ކާރުން ފައިބަންނަވައިގެން ދުރުވީ ކަމަށް. ކާރުގެ އަލިގަނޑު ގަދަވެގަތީމަ އަހަރެން ވެސް އިރުކޮޅަކު ލޯމަރާލާގެން ލަވަ ކިޔަން އިންކަމުން އެ ލަނޑު ލިބުނީ. މަނިކާ ރޯއްޖާ، ބަޝީރުމެން އެއޮން ހުރިހާއިރު ތިއްބެވި ކާރުގަ. އަހަންނަށް އެކަން އެނގުނީ މާ ފަހުން. ހަމަ އެނގުނީމަ ހަސީނާ ނަގާ ކޮނޑަށްލާގެން މަގޮލާ އަޅާ ދުއްވާގަތީ. އެދިޔަ ގޮތަށް ގޮސް ކޮޓަރިއަށް ވަންނަނިކޮށް ދޮރުފަތުގަ ހުރި ތަޅުގަ އަޅާގެންލެއް ބާރުކަމުން ތަދުވެސް އެބަވޭ. އަދި ކޮބާ؟ ވަރެއް މިވީ މަށަކަށް ނޫނޭ. އެކަން މިއެނގުނީ ފަހުން ލަތީފާ ދުރުވެ ބުނުއްވީމަ. ވީގޮތަކީ އެ ލަވަ އިވިލެއްވުމާއެކު ބަޝީރަށް ކާރުން ވެސް ނުފޭބެންނެވުނިއްޔޯ. ލޮލުން ކަރުނައައިސް ވާހަކަ ނުދެއްކެވި އެހެން އެތައް އިރެއްވަންދެން އިންނެވިއްޔޯ. ފާތުމަ އަނެއްކާ ކަލޭ ތިޔަ ހީކުރަނީ ބަޝީރަށް އެހާވަރެއް އެވީ އަހަރެން އެ ލަވަ ކިޔާތީ އިވިލެއްވީމަ ކަމަށްދޯ؟ މަނިކާ ރޯއްޖާ އެހެނެއް ނޫން. އެ ލަވަޔަކީ ބަޝީރު ކުޑައިރު އޭނަގެ މަންމަ ކިޔާދީ އުޅުނު ލަވަޔޯ. ފާތުމާ، އެހެންވިއްޔާ އެ ލަވަ އިވިލައްވާފަ ބަޝީރަށް ހާދަ އަސަރެއް ކުރާނެއޭ ދޯ؟ އަޅެ މަށަށް މި ކުރެވުނީ ކިހާ ދެރަ ކަމެއް. ޝަރީފާ އޭނާގެ ބޯއަޅާ ބާލީހުގަ މޫނު ޖައްސާ ނިވާކޮށްލިއެ. ތިޔަ ހުންނަނީކީ މާ ދެރަ ކަންތައްތަކެއް ނޫން. ދެރަކަމަކީ. ފާތުމަ ދެން އެއްޗެކޭ ނުބުނޭ. އެގޮތަށް އެތައް އިރެއްވީމާ ޝަރީފާ ދެތިން ފަހަރަކު ފާތުމަޔަށް ގޮވާލައިފިއޭ. އަޅައެއް ނުލިއޭ. ޝަރީފާ ހީކުރީ ފާތުމަޔަށް ނިދުނީ ކަމަށޭ. އެހެންކަމުން ޝަރީފާވެސް ބިއްދޮށަށް އެނބުރި އޮވެ ނިދާލީއޭ. އަނެއްދުވަހު ހެނދުނު މީހުން ނިދާ ހޭލިއިރު ފާތުމަ އޭނާގެ އެނދުގާ ނިދިފާ އޮތެ. ހަމަ އާދަވެގެން ކޮންމެ ރެޔަކު ފަތިހު 5 ޖަހާއިރު ތެދުވާ ފާތުމަ މިއަދު ނުތެދުވެ އޮތްކަން ހިމެނުނީ އެންމެންގެ ހިތުގާވެސް ސުވާލު އުފެދުނު ކަމެއް ކަމުގައި. އެހެންކަމުން އޭނާއަށްވީ ކީއްތޯ ބަލާލިއިރު ކަމަކު ދާކަށް ނެތެ. އޭނާ ހީވަނީ އަލިފާންކޮޅެއް ހެންނެ. އޮތީ ހުންއައިސް ރަތްވެފައޭ. ފާތުމަގެ ހާލު ވަރަށް ބޮޑެ. އޭނާގެ ހުންގަދަކަމަށްވުރެ ކަންބޮޑުވާން ޖެހެނީ އިރުއިރުކޮޅާ އޭނާ ހޭނެތޭތީއޭ. ޚަބަރު ހުސްވާތީއޭ. ހޭ ހުންނައިރުވެސް މީހުންނާ އަޅާލާ އުޅެނީ ވަރަށް ކުޑަކޮށެ. އޭނާ އެހެން އޮންނައިރުވެސް ހީވަނީ އަބަދު ރޮނީ ހެންނެ. ދެލޮލުން އަބަދާއަބަދު ފެން ފައިބަނީއޭ. އެންމެންވެސް ހީކުރަމުން ގެންދިޔައީ އޭނާ އައިސްފާވާ ހުމެއްގެ ގަދަކަމުން ވާގޮތެއް ކަމުގައި. މީހުން ދެކޭގޮތުގާ ފާތުމަގެ ހިތްދަތިވާނޭ އެއްވެސް ކަމެއް ނެތެ. އޭނާ އުޅެމުން ގެންދަނީ ނުހަނު ހަމަޖެހިލާގެން އާދައިގެ ގޮތެއްގައި. ފާތުމައަށް ހުރިހާ އެހީއެއް ވެދިނުމުގެ ގޮތުން ބަނޑޭރި އަތުކުރި އޮޅާލައިފިއޭ. ކޮޅުކޮޅަށް ދުއްވައިގެންފިއޭ. ކެވޭނީ ކޮން އެއްޗެއްތޯ، ބޮވޭނީ ކޮން އެއްޗެއްތޯ އަހާ އޮޅުންފިލުވަން އުޅެ އުޅެ އެއާ ބެހޭގޮތުން އެއްވެސް ޖަވާބެއް ނުލިބުނެ. އެހެންކަމުން ބަނޑޭރިއަށް އެތަންވަޅަށް ފެނުނު ގޮތަށް މައިލޯޔާ ބިސްކޯދާ ޖޫސް ގެނެސްދީފިއެ. ބަދިގެދޮށުގެ އެންމެން ފާތުމައަށް ހޭހަން ކުރުމުގައި އުޅެމުން ދިޔައިރުވެސް އޭނާ ހަމަ އެ ހާލެކެ. ލޮލުން ފެން ފައިބަނީއެ. އިރުއިރުކޮޅާ އަނބުރައިގަންނަނީއެ. އޭނާގެ ބަސް ވަރަށް މަދެ. ހާލު ވަރަށް ބޮޑެ. ފާތުމަގެ ވާހަކަ ބަޝީރަށް ނަންގަތީމާ ބަނޑޭރިއަށް ލިބުނީ ވަރަށް އާދައިގެ ޖަވާބެކެ. އޭނާ ބުނުއްވީ ބަނޑޭރިއަށް ފެންނަ ރަނގަޅު ގޮތަކަށް ކަންތައް ކުރުމަށެ. ހޮސްޕިޓަލަށް ގެންދާވަރު ވަންޏާ ގެންދިޔަޔަސް އެންމެ ރަނގަޅު ކަމުގައެ. ބަޝީރު ވާހަކަ ކުރުކޮށްލާފާ ކޮޓަރިއަށް ވަދެއްޖެ. ބަނޑޭރި ހުރި ފިޔަވަޅުމަތީގައި ގުޑާވެސް ނުލެވިފާ ޒާތެއްގެ ފިކުރެއްގައި ހުއްޓެ. އޭނާ އެހެން ހުއްޓާ ބަޝީރުގެ ކޮޓަރިން މާ އަޑު ބާރުކޮށް އިނގިރޭސި ލަވައެއް ޖަހަން ފެށި އަޑަށް ބަނޑޭރި ސިއްސައިގެން ގޮސްފާ އޭނާ އުޅެމުންދާ ކަންތައްތަކުގެ މަތިން ހަނދާންވެގެން ހިނގައިގެންފިއެ. ބަނޑޭރި ކޮޅުކޮޅަށް ދުއްވައިގަތުމުގެ ނަތީޖާއަކަށްވީ ވަރަށް އަވަހަށް ފާތުމަ ހޮސްޕިޓަލަށް ގެންދެވޭނޭ ގޮތްވުމެ. ޝަރީފާ ވަރަށް އަވަސް އަވަހަށް ކަންތައްތައް ކުރަމުން ގެންދަނީ ފާތުމަ ރީތިކޮށްލައިގެން ހޮސްޕިޓަލަށް ގެންދިޔުމަށެ. ޝަރީފާ، ދެން ތިޔަވަރުން އަހަންނާ ނޫޅޭ. އެކަމުގެ ބޭނުން މިހާރު ކެނޑިއްޖެ. ދެން އަހަރެން މިހެން މަޑުމަޑުން އޮތަދީ. ފާތުމަ މާބޮޑަށް ދެރަވަނީ ވިއްޔަ. ފާތުމަ މަރުވެދާނެހެން ހީވަނީތަ؟ އަހަރެން މަރުވެދާނެތީ ދެރައެއް ނުވަން. އަހަރެން ދެރަވަނީ. ތިޔަކަހަލަ ވާހަކަ ނުދައްކާ. އިރާދަކުރެއްވިޔާ ފާތުމައަށް ރަނގަޅުވާނެ. ފާތުމަ ގަދަވާނެ. ނުރޮއެ. ފާތުމައަށް ތި ރޮވެނީ އަޅާލާނެ މީހަކު ނެތްހެން ހީވާތީތަ؟ އަހަރެން ތިޔަ ކަމަކާ ދެރައެއް ނުވަން. އަހަރެންނާ އަޅާލާނެ މީހުން ދުނިޔޭގަ އެބަ ތިބި. އަހަރެން ދެރަވަނީ އަހަރެން ނެތް ދުވަހަކުން އެމީހުންނާ އަޅާލާނެ މީހަކު ނުހުންނާނެކަން ހިތަށް އަރާފަ. ތިޔަބުނީ ކީކޭ؟ ހުމުގެ ބުރާންތީގެ ސަބަބުން ފާތުމައަށް މިހާރު ވާހަކަ ދެއްކޭވަރެއްވެސް ނުވެއެއްނު. ފާތުމަ އެއްވެސް އެއްޗެއް ނުބުނެ އިރުކޮޅަކު އޮވެފާ މަތި ބަލާލާފާ ދެލޯ ފޮހެލައިފިއެ. އަދި އަމިއްލައަށް ކިޔާލިއެ. އަހަރެންނަށް ހުރިހާ އެއްޗެއް އެނގިއްޖެ. އެނގިއްޖެ. މިހާރު ނޭނގޭ އެކައްޗެއްވެސް ނެތް. އެކަމަކު އެހެން ހީކުރާނީ ކާކު؟ ސުބްޙާނަﷲ. މިއީ މާތްރަސްކަލާނގެ ލެއްވި ހެޔޮ ރަޙްމަތްފުޅު. ހުރިހާ އެއްޗެއް އެނގިއްޖެ. އެމްބިއުލެންސް އަތުވެއްޖެ. ފާތުމަ އެއަށް ލައިފިއެ. ހޮސްޕިޓަލަށް ގެންދިޔުމަށްޓަކާ ދުއްވާލައިފިއެ. އޭނާޔާ އެކީގާ ބަނޑޭރިޔާ ޝަރީފާވެސް ދިޔައެ. އެމްބިއުލެންސް ދުއްވާލީމާ ފާތުމަ މަޑުމަޑުން ވަށައިގެން ހޯދާލިއެ. ޝަރީފާ، ކުޑަކުޑަ ހަސީނާ ކޮބާ؟ އެ ކޮއިފުޅު ފެންނަން ނަމަ ކިހާ ރަނގަޅު. ލަތީފާއަށް އަހަރެންގެ ސަލާން ރަނގަޅު ލަދިއްޖެ. ފާތުމަ އެކުން ހިތްވަރު ދެރަނުކުރޭ. ފާތުމައަށް އިސާހިތަކު ރަނގަޅުވެދާނެ. އެއްގޮތަކަށް ވެސް ނުރޮއެ. ދެރަނުވޭ. ޝަރީފާ މަސައްކަތްކުރަމުން ގެންދިޔައީ ފާތުމަގެ ހިތްހަމަޖައްސާދެވޭތޯއެ. އިރުކޮޅެއް ވަންދެން ފާތުމަ އެއްޗެއް ނުބުނެ އޮވެފާ މަތި ބަލާލިއެ. އަދި ވަށައިގެން ހޯދާލިއެ. މިހާރު ދެން ގެއިން ނުކުމެގެން މި ދެވެނީތަ؟ އާ، މި ދަނީ ހޮސްޕިޓަލަށް. ކީއްވީތަ ފާތުމާ؟ އަހަރެން އަބަދުވެސް އޮތީ އެއްތަނުން އަނެއްތަނަށް ކުރާ ދަތުރުތައް ދޯ؟ ހީވަނީ ދެން މި ރީތި ގަނޑުވަރުން ވެސް ދެން މި ނުކުމެވެނީ. ފާތުމަ ހޮސްޕިޓަލަށް ގެންގޮސް ޑޮކްޓަރަށް ދައްކައިފިއެ. އޭނާގެ ޓެސްޓުތަކުން ނަތީޖާ ލިބެންދެންނާ ތަންކޮޅެއް ރަނގަޅު ވެލަންދެން ހޮސްޕިޓަލުގަ ބޭއްވިއެ. ޓެސްޓުތަކުގެ ނަތީޖާ ލިބުނީ އަނެއް ދުވަހުއެ. އެ ނަތީޖާ ބައްލަވާފާ ޑޮކްޓަރ ބުނުއްވީ އޭނާއަށް ފުރަތަމަވެސް ވެލެއްވި ހީއަށް ޔަގީންކަމެއް ލިބިލެއްވީ ކަމަށެ. އޭނާއަށް ޖެހިފައިވަނީ ޓީބީ ކަމަށެ. ޓީބީ؟ މިއުޅެނީ ނުރައްކާތެރި ކެއްސުން ބަލި. ފާތުމައަށް ޓީބީ ޖެހުނީ؟ ބަޝީރު ވަރަށް ކުއްލި ގޮތަކަށް އަހާލިއެ. އޭނާގެ ދެބުމަ ގޮށްޖެހިގެން ދިޔައެ. ދެތުންފަތުންނާ މޫނުމަތިން ފަކުރުގަތުމުގެ ނިޝާން ފައުޅުވެގެން ދިޔައެ. އޭނާގެ މޫނުވެސް ކުޑަކޮށް އެއްފަރާތްކޮށްލެވޭން އުޅުނެ. ލައްބަ. ޑޮކްޓަރ ބުނުއްވީ ވަރަށް ބޮޑަށް ޓީބީ ޖެހިފަވާ ކަމަށް. އަދި ވަރަށް ބޮޑަށް އަރާމު ބޭނުންވާ ކަމަށާ، ހިތުގަ ނުޖައްސާ ގެންގުޅުން މަޖުބޫރު ކަމަށް ވެސް ބުނުއްވި. ރަނގަޅު ކާއެއްޗެހި ދޭން ވެސް އެންގެވި. ބަނޑޭރި ހުރިހާ ވާހަކައެއް ފައްޗަކަށް އަމުނާލިއެ. ބަނޑޭރި، އެހާ ބަލިމީހަކު ދެން މިކަހަލަ ގެއެއްގަ ގެންގުޅޭނެ ވިއްޔާ ކިހިނެއް؟ އޭނާ ހެލްތް ސެންޓަރުން ބޭސްކާ ގޮތަށް ރަށަށް ފޮނުވާލަންވީ ނޫންތަ؟ ޓީބީ ބަލިމީހުންނަށް ދީއުޅެނީ އެންމެނަށް ވެސް އެއްބޭހެއް. މާލެއެކޭ އެ ރަށްރަށެކޭ ހަމަ އެއްގޮތަށް ޓީބީއަށް ބޭސްކުރެވޭނެ. ނަންގަންނަންތޯ؟ ބަޝީރު ދެން ފާތުމަޔާ ބެހޭ ކަންތައްތަކުން އަތްދޫކޮށްލައްވާ. ފާތުމަޔާ ބެހޭގޮތުން އެއްވެސް ކަމަކާ މެދު ނުވިސްނަވާ. އޭނަ މިގެއަށް ގެނައީ އަޅުގަނޑު. އެހެންވީމަ އޭނައާ އަޅުގަނޑު ހަވާލުވާން ޖެހޭނެ. އޭނާ ދެން މިގެއަކަށް ނުވައްދާނަން. ބަޝީރު ތިޔަ ފިކުރު ކުރައްވަނީ ޓީބީ ޖެހިފައި މީހަކު މިގެއަށް ވައްދަފާނެތީ ނޫންތޯ؟ ޓީބީ ޖެހިފައި މީހަކު މިގޭގަ ބޭއްވީމަ މާކަ ރަނގަޅެއް ނުވާނެއްނު. ރަނގަޅު ނުރަނގަޅު އެއީ އަދި މާ ފަހުގެ ކަމެއް. މިހާރު އޭނާގެ ހުރިހާ ކަމަކާ އަޅުގަނޑު މި ހަވާލުވީ. ދެން އަޅުގަނޑު މި ދަނީ. ބަނޑޭރި ހުރި ފިޔަވަޅުމަތިން އަނބުރާލާފާ ނުކުމެގެން ހިނގައްޖެ. ތަންކޮޅަކަށް ގޮސްފާ ޖީބުން ރުމާ ނަގާ މޫނު ފޮހެލިތަން ފެނުނެ. ބަނޑޭރިޔާ ޝަރީފާ ހޮސްޕިޓަލަށް ގޮސް ފާތުމަޔަށް ވާ ހުރިހާ ގޮތެއް އޮޅުންފިލުވަމުން އެހީވަމުން ގެންދޭ. ދެދުވަހުގެ ތެރޭގާ އޭނާ ގެޔަށް ގެންދަން އަންގައިފި. އޭރު ބަނޑޭރި އޮތީ ހުރިހާ ކަމެއް ހަމަޖައްސާފައި. އެހެންކަމުން ފާތުމަ ހޮސްޕިޓަލުން ގެނާ ގޮތަށް ގެނެސް ވެއްދީ ބަޝީރުމެންގެ ގެޔާ ޖެހިގެން ހުރި ބޮކަރު ގެޔަށެ. އެގެޔަށް ގެނެސް ވެއްދީމާ ފާތުމަ ވަށާގެން ތަންތަން ހޯދާލުމަށްފަހު މިއީ ސަކީނާމެންގެ ގެދޯއޭ އަހާލިއެ. ބުނާނެ އެއްޗެއްވެސް ނޭނގިފާ ހުރި ބަނޑޭރި ވަކި އެއްޗެކޭ ނުބުނެ މަޑުކޮށްލީމާ ފާތުމަ އެހެން އޮއެލާފާ ހަމަ އެހެން ބުނެލާފިއެ. ފާތުމަ ތިޔަ ބުނަނީ ކީކޭތޯ އަހާލީމާ ބުނީ މިކަހަލަ ބަލިމީހަކު އެކަހަލަ ގެއަކަށް ވައްދާކަށް ނުވާނޭ ކަމަށެ. ރަނގަޅުވާނީވެސް އެގޮތް ކަމަށެ. އަހަންނަށް ހުރިހާ ކަމެއް އެނގިއްޖެ. އިރުކޮޅެއް ކޮށްލާފާ ފާތުމަ ބުނެލިއެ. ދެން ހަމަ އެކައްޗެއް ވެސް ނުބުނެ އޮތްގޮތަށް އޮތީއެ. އެހެން އޮއްވާ އެގޭގެ ދެކުނު ފަރާތުގާ ހުރި ކުޑަވަރެއްގެ ކޮޓަރިގަނޑެއްގާ ހުރި ދެރަވަރު އެނދެއްގާ ފާތުމަ ބާއްވާފިއެ. އަދި ބޭހާ ކާއެއްޗެތީގެ ކަންތައް ވެސް ބަނޑޭރިޔާ ޝަރީފާ ހަމަޖައްސާފިއެ. ބޮކަރުގޭގެ ދެމަފިރިން ވެސް އެއްވެސް ކަހަލަ މޫނު ކުނިކުރުމެއް ނެތި ކަންތައްތައް ކޮށްދޭން އުޅުނެ. އެ ދެމަފިރިން ފާތުމަ އެގޭގާ ބޭއްވުމުގެ ހުއްދަ ދިނީ އެމީހުންނާ ފާތުމަޔާ ދެމެދުގާ ހިނގާފާވާ ރައްޓެހިކަމާ ފާތުމަ ކަހަލަ ނިކަމެއްޗަކަށް އެފަދަ ހާލެއް ޖެހި އެފަދަ ގޮތެއް މެދުވެރިވީމާ އިންސާނިއްޔަތަށްޓަކައި ހިތުން ރުހުމުންނެ. ފާތުމަ ވަރަށް ވަރުދެރައޭ. އޭނާގެ ހުންވެސް ފިލާގެނެއް ނުދޭ. އޭނާޔަކަށް ނުތެދުވެވޭ. އޭނާ އެތާނގާ އޮންނައިރު ޖެހިގެން ހުރި ފާރުގެ އަނެއް ފަރާތުން އިވެމުންދަނީ ބަޝީރުމެން އެގޭތެރޭގާ ނަގާ މަޖަލުގެ އަޑުފަށްގަނޑެއް. ހޭއަޑާ ސަމާސާކުރާ އަޑެއް. މީރު ކާއެއްޗެތީ ވާހަކަ ދައްކާ އަޑެއް. ތަންކޮޅެއް ދުރުން އިވެނީ ތަށިތައް ތަޅުވާ އަޑެއް. ދޭތެރެ ދޭތެރެއިން އިވެނީ ކާރުގާ ގޮސް އައިސްވާ އަޑެއް. ލަވަ ޖަހާ އަޑާ، ލަވަ ކިޔާ އަޑެއް. ތުނބުން ފުމޭ އަޑާ، އަތްތިލަބަޑި ތަޅާ އަޑެއް. އެ ހުރިހާ އަޑެއްގެ ތެރެއިން ވެސް ފާތުމަ ސިއްސަ ސިއްސާގެން ދަނީ ކުޑަކުޑަ ހަސީނާ ވާހަކަ ދައްކާލާ ލޯބި ލޯބި އަޑު އިވުނީމޭ. އެ އަޑު ހަމަ އިވުމާއެކު ފާތުމަޔަށް ރޮވޭ. އެފަހަރު ރޮއެ ރޮއެ އޮއްވާ އައި ކެއްސުންވަރިއެއްގާ އޭނާގެ ކަރުން ލޭތަކެއް ވެސް އަތުވެއްޖެ. ކުލަކުލާގެ ފުއްޕާހަންތަކާ މާގަސްމުށިތަކުން ފުރިފާވާ ގޭތެރޭގާ ގޮނޑި މޭޒު އެތުރުމުގެ މަސައްކަތުގާ ބަޝީރާ އޭނާގެ އެކުވެރިން ހޭބޯނާރާ އުޅެމުން އެބަ ގެންދޭ. އެއީ މިރޭ ބަޝީރުމެންގެ ގޭގާ ބޭއްވޭ ބާތްޑޭ ޕާޓީއަކާ ބެހޭ ތައްޔާރުތަކެކޭ. އެ ޕާޓީއަކީ ބަޝީރުގެ އެކުވެރިއެއް ކަމަށްވާ އަލީ ފާރޫގް އިންނަން އުޅޭ ޝިޔާމާގެ 17 ވަނަ އުފަންދުވަހުގެ ޕާޓީއެއް. މި ޕާޓީގެ ހުރިހާ ޚަރަދެއް ކުރަނީ ބަޝީރެ. ދުވަހުގެ ހަވީރުވެގެން އާއިރު ގޭތެރޭގެ ބޮޑެތި ތައްޔާރުތައް ނިމިއްޖެ. ގޭގެ ގޯތިތެރޭގާ ވެސް ވަނީ ގޮތްގޮތަށް ކުލަބޮކިލާ ރުކުފަން ޖަހާ ޒީނަތްތެރިކޮށްފައި. ގޭގެ ބޮޑުކޮޓަރިތެރެ ޚާއްޞަކޮށްފާ ވަނީ މިއުޒިކް ގުރޫޕަށެ. މިއުޒިކްގެ ސާމާނު އަތުރާފާ ދެން އޮތްތަން އޮތީ ނަށަން ބޭނުން މީހުން ނެށުމަށްޓަކާ ހުސްކޮށްފައި. ޕާޓީއާ ބެހޭ ތައްޔާރުތަކުގާ އުޅެމުން ވަގުތެއް ހޯދާލާގެން ޝަރީފާ ދިޔައީ ފާތުމަގެ ހާލު ބަލާލުމަށެ. ގޮސް ފާތުމަޔަށް ގޮވާލީމާ ލޯ ހުޅުވާލިއިރު އޭނާގެ ދެލޮލުން އޮހި އޮހި ހުރި ކަރުނަ ފިޔަވާ އެހެން އެއްޗެއް ފެންނަ ވަރެއް ނުވިއެ. ހީވަނީ އެ ކަރުނަތައް މިހާރު ހުރީ އެހެން ހުރެ ހިކިފާހެންނެ. ޝަރީފާ، މިއަދު ކުޑަކޮށް އަހަރެންގެ ގައި ދޮވެލާދޭން ވެއްޖެ. އަދި އެކަން ކޮށްލާދީފަ މަގޭ ފޮށީގަ އޮތް ހެދުން ލައްވާލަދޭތި. ތިޔައީ އެއްވެސް ކަމެއް ނޫން. ހަމަ މިހާރު މިއުޅެނީ ތިކަމާ. އަހަރުމެންގެ ފާތުމައަށް ރަނގަޅުވާތަން ފެނުނީމަ ހާދަ އުފަލެއްވޭ. ނިކަން ބަލާލަބަލަ ކިހާ ރަނގަޅު. މިއަދު އެބުނީ ނަލަހެދޭ ވާހަކަ. ޝަރީފާޔާ ސަކީނާ ވަރަށް އަވަސް އަވަސްކޮށްލާގެން ފާތުމަ ރީތިކޮށްލާ އެބުނާ ހެދުން ލައްވާފިއެ. އަދި ފާތުމަ ބުނެގެން މޫނުގާ ފުށްވެސް ޖަހާދީފިއެ. އޭގެ ދެކުދިން މިކަންތައް ކޮށްދެމުން ގެންދިޔައީ ވަރަށް ކަންބޮޑުވެފާ ތިބެ އަދި ވަރަށް ހިތުގާވެސް ޖެހިފާ ތިބެގެންނެ. ކަމާބެހޭ އެއްވެސް އިތުރު ވާހަކައެއް ފާތުމަޔަށް އިވޭވަރަކަށް ނުދައްކައެ. ނަމަވެސް އެހެން އުޅުމުގެ ތެރޭގަ އެއްފަރާތަކަށް ޖެހިލާފަ ފާތުމަގެ ކަންތައް މިދެން ނިމުނީތާއޭ ބުނެލައެ. ހެދުން އަޅުވާ ފުއްޖައްސާ ނިމުނީމާ ބުނީ އޭނާގެ ފޮށީތެރޭގަ ފަރަންޖީ ކަރުދާސްކޮޅަކަށް ލާފާ އޮތް ރުފިޔާކޮޅެއް އޮންނާނޭ ކަމަށެ. އެ ރުފިޔާކޮޅު ގެނެސް ދިނުމަށެ. ޝަރީފާ ގޮސް ބެލިއިރު އޭގާ އޮތީ ހަމަ ބަރާބަރު 50 ރުފިޔާއެއް. އެ ރުފިޔާކޮޅު ގެނެސްދިނީމާ ބުނީ އެގޭ ދަލޭކާފުޅަށް ނަންގަނެ ދިނުމަށެ. އެހެންކަމުން ޝަރީފާ ގޮސް ދަލޭކާފުޅު ގޮވައިގެން އަތުވެއްޖެ. އައުމުން ފާތުމަ ދެއަތް ދިއްކޮށްލާފާ ދެއަތުން އެކީގާ ދަލޭކާފުޅުގެ އަތުގާ ހިފާލިއެ. ހީވަނީ ވަރަށް ދިގު ދަތުރަކަށްޓަކާ ސަލާން ކޮށްލީ ހެންނެ. ދަލޭކާފުޅާ، އަޅުގަނޑަށް ތިޔަ ދެމަފިރިން ހާދަހާ ހެވޭ. މާތްކަލާނގެ ރަޙްމަތް ލައްވާނެ. އިންސާނުންނަށް ހެޔޮ މީހުން ދުނިޔޭގަ ތިބެނީ ވަރަށް މަދުން. މިހިރަ ޝަރީފާޔާ މިއުޅޭ މިގޭ ސަކީނާ ކަހަލަ، މިގޭ މޫސާ މަނިކާ ދަލޭކާފުޅު ކަހަލަ، އަދި މިއުޅުއްވާ ބަނޑޭރި ކަހަލަ ހެޔޮލަފާ މީހުންނަކީ ދުނިޔޭގަ ވަރަށް މަދު ބައެއް. ދަލޭކާފުޅު އަޅުގަނޑަށް ވަރަށް ބޮޑު ކަމެއް ކޮށްދެއްވާން ވެއްޖެ. އަޅުގަނޑަށް ކޮށްދެއްވާންވީ ކަމަކީ މި 50 ރުފިޔާ ރައްކާ ކޮށްދެއްވާންވީ. އަޅުގަނޑުގެ ހަސަނު އަދި އަންނާނެ. އޭނަ އަޅުގަނޑު ހޯދާނެ. އަޅުގަނޑަށް ގޮވާނެ. އަޅުގަނޑުގެ މަތިން ހަނދާން ކުރާނެ. ރޯނެ. ކަރުނަވެސް އަޅާނެ. އެދުވަހަކު އެފަކީރުގެ ހާލު ބައްލަވާ ދެއްވާތި. އޭނަ އެހީވެ ދެއްވާތި. އޭނަ ދުނިޔޭގެ އިންސާނުންގެ ފަރާތުން މިދޭން ޖެހޭނީ ކިހާވަރެއްގެ ކޮންފަދަ އެހީތަކެއްކަން ހިތަށްވެސް ގެންނަން ނޭނގޭތީ އަޅުގަނޑު ވަރަށް ދެރަވޭ. އެކަމަކު ކުރާނީ ކީއްތޯ؟ އޭނަ އަންނާނެ. އަޅުގަނޑަށް ގޮވާނެ. ރޯނެ. އެފަދަ ދުވަހަކު ތިޔަ ރުފިޔާކޮޅު އޭނަ ދެއްވާ، ދެއްވާފަ ބުނުއްވާ. ތިޔައީ ހަސަނުގެ މަންމަ. ހަސަނު ކުޑައިރުއްސުރެ ހަސަނަށްޓަކާ ރައްކާކޮށްގެން ގެންގުޅުނު 50 ރުފިޔާއެއް. ރެޔާ ދުވާލު ބުރަ މަސައްކަތުގަ ނުކައި ނުބޮއެ ހަމަ ނިދި ނުނިދާ އުޅެގެން ހަސަނުގެ މަންމަ އެއްކޮށްދިން ލާރިކޮޅެއް. ބުނެލަން ދުލަށް ލުއި އެންމެ 50 ރުފިޔާ. އެކަމަކު މި ފަގީރު މަންމަގެ މުޅި ޖާނު ފުނޑިގެން ބާކީކޮށްގެން ހަސަނަށްޓަކާ ރައްކާކުރެވުނު މިންވަރު. ފެންނަ ފެނުމުގަ މި ލާރިކޮޅު ކިތަންމެ މަދަސް ބޭނުންޖެހިފާ މީހަކަށް މީ ވަރަށް އަގުބޮޑު އަދި ވަރަށް ގިނަ ބައިވަރު. ހަސަނުގެ މަންމަ މާބަނޑުގަ ހަސަނު ގެންގުޅުނު ފަދަ ރައްކާތެރިކަމާއެކީގަ މަންމަ މި ފައިސާކޮޅު ގެންގުޅުނީ ކޮންފަދަ ހާލެއްގަ ކަމެއް ހަސަނެއް ނުދަންނާނެ. އެކަމަކު ހަސަނުގެ މަންމަ ދުނިޔެމަތީގަ އުޅުނީ ކޮންފަދަ ހާލެއްގަކަން ހަސަނު ހަމަ ރަނގަޅަށް ދަންނާނެ. އަދިވެސް ބުނުއްވާ ދެއްވާ. ހަސަނަށް ދުނިޔެއަށް ތި އާދެވުނީ މާ ފަހުންނޭ. ތި އާދެވުނުއިރު ހަސަނުގެ މަންމަ ހަސަނު ހޯދުމުގަ މަސްރިގާ މަޣުރިބު ހުސްކޮށްފަ ދުނިޔެއިން ނުކުމެގެން ހިނގައްޖެ. ހަސަނަށް ގޮވަ ގޮވާ އެންމެ ފަހުން ހަސަނު އޮޅެމުންދާ ސުވަރުގޭގެ އަޑުތައް އިވި، ނިޢުމަތްތައް ދެކި، އެކަމަކު އޭގެ އަރާމެއް ނުލިބި އޮވެ، ދުނިޔެ ވަކިވެގެން ހިނގައްޖެ. މަންމަ މިދަނީ އިރާދަކުރެއްވިއްޔާ ހަސަނުގެ ބައްޕަގެ ކައިރިއަށް. މަގޭ ދަރިފުޅަށް ހެޔޮ ދުޢާ ކުރަމު. އެކަމަކު ހިތާމައަކީ ހަސަނަށް ދުނިޔެއަށް އާދެވޭނީ ހަސަނުގެ ބިރުވެރި ހިޔަނި ފުރޭތައަކަށް ވެގެން. އެ ފުރޭތަ ހަސަނު ފަހާ ދުވާ ހާލެއްގަ ކަމަށް މަންމަ ވަރަށް ދެރަވަމޭ. ފާތުމައަށް މާގިނައިން ވާހަކަ ދެއްކިގެން ވަރުބަލިވެއްޖެ. ދަލޭކާފުޅު އޭރު ދެތިން ފަހަރެއްގެ މަތިން އަތުން ހޯހޯއޭ ވާހަކަ ނުދައްކާށޭ އަންގައިފިއޭ. އެކަމަކު ފާތުމަ މިއަދު އާދަޔާ ޚިލާފު ކަމުންނާ އޭނާ އެކިޔާ އެއްޗެއްގެ މާނައެއްވެސް ނޭނގޭތީ ދަލޭކާފުޅަށްވެސް އަޑުއަހަން ހުރެވުނީއޭ. އިރުކޮޅަކު ހިމޭނުން އޮވެލާފާ ލޯ ހުޅުވާލައިފިއޭ. މަންމަގެ ހިތާމައަކީ އެ ދުވަހު އުރާލާފަ، އުނގުތެރެއަށް ލާފަ، ފިރުމާލަދޭ މި މަންމަ ދުނިޔޭގަ ނޫޅޭނެކަން. އަދިވެސް ބުނެދެއްވާތި، ހަސަނުގެ މަންމަ ހިތާ ދުލުން ހަސަނަށް ގޮވަ ގޮވާ އޮވެ މަރުވެގެން ހިނގައްޖެ. އެކަމަކު އެ މަންމަ މަރުވެގެން ދިޔައީ ހަސަނު މަރުވެގެން ދިޔަ ކަހަލަ ދިމާޔަކަށް ނޫން. ހަސަނު މަރުވެގެން ދިޔައީ އަލުން ދުނިޔެ އާދެވޭ ކަހަލަ ދިމާޔަކަށްތަ؟ އެކަމަކު މަންމަ މަރުވެގެން ދިޔައީ ދުވަހަކުވެސް އެނބުރި ނާދެވޭނެ ދިމާޔަށް. އެއީ މަހުޝަރާ މާތްކަލާނގެ ޙަޟްރަތަށް. އަދި އަޅުގަނޑު މިހެން ބުނިކަމަށް ކޮންމެހެންވެސް ބުނެދެއްވާތި. އެއީ ދަރިފުޅަށް މަންމަ ހެޔޮ ދުޢާ ކޮށްދޭނަމޭ. ދެރައީ ދެން ނުފެންނާނެކަން. މި ފަޤީރުގެ އެބުނާ ހަސަނެއް މަރުވިފަހުން ކިރިޔާ ކަމެއް ބޮޑުވިޔަސް ހާލަކީ އެއީ. ބައެއްފަހަރު އޭނަ ދައްކާ ވާހަކަތައް ހުންނަ ގޮތުން ހީވަނީ އެ ހަސަނު މަރުވިކަމަށް އޭނަ ގަބޫލުވެސް ނުކުރާ ކަމަށް. ދެން ދައްކާނެ އަބަދުވެސް އެކަހަލަ ވާހަކަ. ހަސަން މަރުވެފަ އަލުން އަންނާނެ ވާހަކަޔާ އެކަހަލަ މިކަހަލަ ވާހަކަތަކެއް. ވާނީވެސް އެހެން ނޫންތޯ؟ ފާތުމަގެ ސިކުނޑި ވަނީ އެ ހަސަނުގެ މަރާ ގުޅިގެން ހަލާކުވެފަ. މިހާރު ފާތުމަ އޮތީ ވަރުދެރަވެގެން ގޮސް ނިދިފައޭ ނުވަތަ ލޯ މެރިފައޭ. ދަލޭކާފުޅު އެ 50 ރުފިޔާ ހިފައިގެން މަޑުމަޑުން އެތަނުން ނުކުމެގެން ގޮސް މޫސާ މަނިކު ގާތުގަ އެ ވާހަކަ ބުނެފާ އެ ފައިސާކޮޅު ރައްކާކޮށްފިއޭ. މޫސާ މަނިކުވެސް އައިސް ފާތުމަގެ ކަންތައް ވަކިން ބޮޑުވީތޯ ބަލާން އެނދުގެ ކައިރީގަ މަޑުކޮށްލައިގެން ހުރީއޭ. އިރުއޮއްސުމާއެކުހެން ބަޝީރުމެންގެ ޕާޓީގެ ކުޅިވަރުތައް ފެށިގެންފިއޭ. އަޑުގަދަކޮށް ލަވަޖަހަނީއޭ. މީހުންތައް ހީހީފާ މަޖާ ނަގަނީއޭ. އިރުއިރުކޮޅާ ހަޅޭއްލަވައިގަންނަ އަޑުވެސް އިވޭ. ތަށިތައް ތަޅުވާ އަޑާ، ޕަޓާސްތައް ޖަހާ އަޑު، އަތްތިލަބަޑިތައް ތަޅައިގަންނަ އަޑާ، އަންހެންކުދިންތައް ހީގަންނަ އަޑު. މިހެން ގޮސް އެގޭތެރެ ހީވަނީ ހަމަ ބިމަށްވުރެ މައްޗަށް އުފުލިފާ އޮތް ތަނެއް ހެންނޭ. ހަވާގެ ތެރޭގަ އޮތް އުދުހޭ ބިންކޮޅެއް ހެންނޭ. 8 ޖަހާ އެހާކަން ހާއިރު މެހެމާނުންނާ މެހެމާނާއިން އަންނަން ފަށައިފިއޭ. ގުރޫޕެއްގެ ފަރާތުން މިއުޒިކް ކުޅެން ފަށައިފިއޭ. ފުރަތަމަ މަޑުމައިތިރި ހަމަހިމޭން މިއުޒިކެއް. ދެން އިރުކޮޅަކުން އަޑު ބާރުވަމުން އަވަސްވަމުން ގޮސް ހާޑް ރޮކްގެ މުޅި ތަން އަރަފާތު ކުރާ ފަދަ މިއުޒިކަކަށް ބަދަލުވެއްޖެ. އޭރު ދެން ގޭތެރޭގަ މީހުންތައް ނަށާ ނަގަނީއޭ. ބޮކިތައް ނިވިދިއްލެނީއޭ. ކެއުންތަކާ ބުއިންތައް ބެހެނީއޭ. އެކަކު އަނެކަކާ ޖެހިފާ ވެއްޓުނަސް ތަނެއް ދޮރެއް އެނގޭ ވަރެއް ނޫނޭ. ބަޝީރު ވެސް އޭގެ ތެރޭގަ އެކި ފަހަރު އެކި ބައި މީހުންނާ އެކީގަ މަޖާ ކުރަމުން އެބަ ގެންދޭ. ބައެއް ފަހަރު އެކި އެކި އަންހެން ކުދިންނާ އެކީގަ ނަށަމުން ގެންދާތަން ވެސް ފެނޭ. އޭނާ ވެސް ވަނީ ދާހިތްލާ ފޯވެފައޭ. ވަރުބަލިވެގެން ދެލޯ ކުޑަވެފައޭ. ފާތުމަ މިރޭ ފެންނަނީ ކުރިޔަށްވުރެވެސް އާދަޔާ ޚިލާފްކޮށޭ. މިއަދު އޭނާ ރީތިކޮށްފާ އެހެން ހެދުމެއް ލައްވާ ތާޒާ ކޮށްލީމާކަން ވެސް ނޭނގޭ. މޫނުމަތިން ފެންނަނީ އާދަޔާ ޚިލާފު އުފާވެރި ކަމެކޭ. މިރެޔަށް އިރުއޮއްސުން ފަހުން ވަރަށް ގިނަ ފަހަރު ފެންނަނީ ރީތިކޮށް ހެވިލާފާ އޮންނާތީއޭ. ރަނގަޅަށް ވިސްނާލީމާ ކޮންމެވެސް އެއްޗެއް ސިއްރު ސިއްރުން ކިޔަވާކަން ވެސް އެނގޭ. މަޑުމަޑުން ތުން ތަޅުވަނީއޭ. އެހެން އޮވެފާ ޖެހިގެން ހުރި ބަޝީރުމެންގެ ގޭތެރެއިން އަޑުފަށްގަނޑު ވަކިން ގަދަވެގެން ދާ ފަހަރު ފަހަރަށް ވަރަށް ބާރުލާފާ ދެލޯ މަރާލައޭ. ހިތް ދިރުވާލައޭ. ފާތުމަގެ ކަންތައް އާދަޔާ ޚިލާފުކަން އެނގުނީއްސުރެ ސަކީނާގެ ދެމައިން އެތަނުން ދުރަކަށް ނުދޭ. އެހެން ތިއްބާ 9 ޖަހާ އެހާކަން ހާއިރު ސަކީނާޔާ ދިމާޔަށް ބަލާލާފާ ކާރިއަށް އައިސްދިނުމަށް ބޮލުން ކުޑަ އިޝާރާތެއް ކޮށްލައިފިއޭ.